আরে ভাই, কিতা করে, ভালা আছত নি? ও বড় ভাইসাব, কিতা কররা? এই তেরাবি পড়িলছইন নি না কিতা? ওই, ও ভাই, ইলা ঘরো বইলাম রে ভাই। টায়ার্ড আরো, এখন তো আর ঘুমাই যাইতো না, কই ফতা উতা খাইয়া একবারে ঘুমাই নি। কিতা করে তুই? ও, আজকে তো পয়লা তেরাবি অইছে, আবার ফতা তো খাইলতায়, আলহামদুলিল্লাহ। ওই আটুই ফটফটি করে রে ভাই, 20 রেকাত বুঝছো নি? এই এক বছর বাদে তো রে ভাইসাব, তাইলে তো কইরা ভাইসাব, বুলে পাঁচ ওয়াক্ত নমাজ পড়ো। আক্তারে কিছু প্র্যাকটিস থাকলে তো তোমার এই নমাজ পড়তেও আরাম লাগে রে বা, বুঝছো নি কথা? তুমি তো খালি বুঝো না। বয়স অই গেলে রে ভাইসাব বুঝরায় না। অনে দেখছো নি, ও দেখো, অনে ওইও ঠিকও পড়রায়। কেনে অনে চাইরায় বুলে না, আমার তো অনে সওয়াব বেশি অইবো, সওয়াব বেশি অইবো। ঠিক আছে, আর কিতা করতে? না, তো আছি ভাইসাব, ভালা আছি। অনে ফোন দিছলাম অকটার লাগি, ও তো তোমারে কিতা লাগি? ওইটা ইবার রমজানো কিতা বা, ও দেশো কিছু টেকা উকা দিতায় না নি তুরা বাইট্টা উঠিয়া? দেশো কিতা ওই টেকা দিতাম বাইট্টা? কেনে বা, আমরার যে গরিব গুরা যেতা আছইন বা, উতারে কিছু লেমনি বাইট্টা তুরা? দূর, দেশো কিতা দিতে, ই দেশো আছে, এখন দেখবে নে, কাইলকু থাকি আরম্ভ অইবো, সব চ্যানেলো দেখবে নে, টেকা তুলা আরম্ভ অইবো। আমি কিতা করমু জানোস নি? আমি দিলাইমু টিভির মাঝে। দেশো দিয়া কিতা করতে? টিভির মাঝে দিলে আমার নাম কইবো, কইবো, "হানিফ ভাইয়ে দিছইন 100।" আমার কত ফ্রেন্ড বন্ধু অকলে দেখবা বে, আমার নাম অইবো। না রে বা ভাইসাব রে বা, অত রে বা ভাইসাব রে বা, তুমি বুঝো না। ইনো যে তুমি টিভির মাঝে দিতায়, ভালা কথা, তুমি দেখো এরা টিভির মাঝে দিতায়। টিভির মাঝে তুমি কারে দিতায়? তোমার হকদার যেতা আছে, ইতারে ভাইসাব তুমি দিতে অইবো আগে। তোমার হকদারে পাইতো। তারার হক যারার আছে, এরা আগে পাইতো। তুমি টিভিত ভাইসাব, তুমি কারে দিতায় কেনে? আমার অখানটা বুঝো, তুমি যে টিভিত দিতায়। কারে দিতাম না দিতাম, টিভিত দিলাইলেও তো অইছে, বুঝছো নি? তারা তো তুলে। আমি দিলাইমু, আমার নাম ডাকবো জুরে, কইবো, "হানিফ ভাইয়ে দিছইন অত", আমার ফ্রেন্ড বন্ধু হুনবো, বুঝছো নি? তারা এর বাদে আমার নাম ডাকবো জুরে, কইবো, "হানিফ ভাইয়ে দিছইন অত", আমার ফ্রেন্ড বন্ধু হুনবো, বুঝছো নি? তারা এর বাদে তোমার দুইও আত তুলিয়া দেয় ভাই, তুমি দোয়া এখান করো, বড় ভাইসাব, তোমার দোয়া তোমার কামে আইবো। তুমি আরো জনরে টেকা 100 দিয়া দোয়া করাইলে তো ভাইসাব অইতো নায়। বুঝছো নি কথা? রোজা মাইয়া দিন চ্যারিটি দিতাম, টিভি চ্যানেলো দিলাইলে তো কইলাম না, বারে বারে তোরে কইলাম, তুমি টিভি চ্যানেলো দিতায়, টিভির গুনতে তুমি দেরায়, কারে দেরায়, কে পার, কে পার না, ই টেকা সারা যার নি, তুমি জানো নি কেন? আমার জানার দরকার আছে নি বে একটা? ও তো তোমার জানার দরকার না। তোমার কথা অইলো জানার দরকার কিতা? জানার দরকার আছে। আল্লায় কইছইন, তুমি দিতায় ভাই, যারা বুঝিয়া শুনিয়া দিতায়। তোমার একটা জিনিস একজনে পায় করি দিতায় তুমি। আল্লায় তো কইছইন না যে এমনে দিয়া তো রাখো বা, এবলা হিগে দিল না দিল না, তোমার দেখা দায়িত্ব নায়। ই কথা তো কইছইন না। তোমার আল্লার ওয়াস্তে তুমি পয়সা দিতায়, তুমি তোমার আতে দেও না নে ভাইসাব, তুমি টিভিত দিয়া, আরো জনর আতো দিয়া, হিগে দিল, 100 পন দিলায়, 50 পন পাইবো কি না, এও তুমি জানো না, 100 পন পাইবো কি না, তাও তুমি জানরায় না। তোমার গরিব এগরে যদি টেকা 100 দেও, তাইলে তো তুমি তোমার আতে দিলায় বা, তোমার গরিব এগে পাইলো বা। তে তুমি ইখান কেনে ভাইসাব বুঝো না, ই টিভিত দিয়া কিতার লাগি, তুমি নাম ফুটাইতায় কিতার লাগি? হ্যাঁ? তুই বুঝতে নায় রে, তোর বয়স অইছে না। আমি বুঝতাম নায়, তুমি তো ভাইসাব খালি তুমিও বেশি বুঝো রে বা, খালি তোমার বয়স অই গেছে, তুমি খালি কও তোমার বয়স অই গেছে, তুমি বুঝো। আমি ফুরু, আমি কুনতা বুঝি না। না, আমি বুঝতাম না কেনে বা, আমি দেখছো নি একদিন 1 টেকা টিভি দিতে? তুমি দেখছো নি এখান কও আমারে? তুই তো খালি দেশে দি দিতে, দেশে দি আমি দেশে আমি তো ইতা নাই। আমরা যে দেশো যে হকদার আছে, তারা পাইতো। নেম অইলো গিয়া তোমার চালর তলে যেগু আছে গরিব গুরা, অগে পাইতো ভাইসাব। ইখানো তুমি টিভিত দিয়া তোমার নাম ফুটাইয়া কুনু লাভ অইতো নায়। হুনো বড় ভাইসাব, তোমার টেকা তুমি দিতায়, তুমি তোমার আতে যে একজনে পায় করি তুমি টেকাটা দেও, তুমি এক কাম কইরো, ইতা টিভি টাভাত দিও না ভাইসাব, টিভি টাভাত দিয়া তোমার কুনু ফায়দা অইতো নায় কেনে? বুঝছো নি কথা? তোমার গরিব অগুরে দিও, দিয়া যদি তোমার যদি অইয়া উঠে, তুমি আরো খানো দিবায় নে। বুঝছো নি আমার কথা? তুই যেনে খালি কইরে যেনে, নিজর এগুই পাইতো গরিব গুরায় দেশো। তোর কথা ঠিক আছে, আমি তোর কথা অমান্য কররাম না। কথা অইলো যে তুই যেনে খালি নিজর, নিজর, নিজর মারাইরে, কে নিজর? নিজর কে তুই আমারে কছাইন? অউ যেনে আব্দুল আলী চাচার ঘরো ভাইর কথা কই। এ নিজর অইয়া খাবাইয়া তারে বড় করিয়া ফিন্দাইয়া ঠেকাত পড়লে আর যে সময় লাইলিল্লা অইলে আস্তা গুষ্টিরে দিলাম আমি। কুনু গুষ্টিরে দিলাম যেনে, তারা যেনে আমার যেনে খায় যেনে, একটা দিন তুই কইতে পারবে নি, হ্যাঁ? তুই তারা আমার বালা চিন্তা করে করি, সামনে আমি বালা, হ্যাঁ? নাইলে অউ যেনে আমরার যেনে আইয়া আমরা লন্ডন পড়ি থাকছি, তারা যেনে মুনাফিকি করিয়া, দুই নম্বরি করিয়া, কাগজ টাগজ বানাইয়া আমরার জাগা জমিন লইয়া যারগি, হি সময় নিজর নিজর চিন্তা করে না তো তারা। ইতা ভাইসাব, ভাইসাব, আমার কথা অইলো, আল্লাহ একজনে দেখরা। তুমার যদি দিল পরিষ্কার থাকে ভাইসাব, আল্লাহ একজনে দেখরা। তুমার অইলো গিয়া তুমি নেত আছে, তুমার বালা নেত, যার কারণে তুমি তুমার এগুরে দিরায়। মানে হিগে পিছনে দি কিতা করের না করের, তার পাওয়া হে পাইবো নে। আচ্ছা, আমি একটা জিনিস বুঝি না। এ আমার লগে মুনাফিকি করতো, আমার দুশমনি করতো, আমার জাগা খাইলিতো, আমার সবতা নিতোগি, এর বাদে আমি তার লগে বালা থাকতাম। তে ইখানো আমার দিয়ার লাভ কিতা? আমি টিভিত লাইলে তো কই না, ভাইসাব, ওই দিন যেখান কইরা তুমি বালা থাকিয়া কিতা করতায়? তুমি বালা থাকতায়, তুমি যত পারো নানি খালি বালা ব্যবহার দেখাইতায়। ও তুমার বালা ব্যবহারে নানি, এ কুনু একদিন চিন্তা করবো রে, আমি ইগুর লগে খালি রং করি, হে আমার লগে খালি বালা ব্যবহার করে। ও হেও চিন্তা কইরা নানি, কুনু একদিন হেও বালা অইবো। কেনে তুমি বালা ব্যবহার তারে দেখাই যারায়, তুমার গেছ থাকি হে শিক্ষা পাইবো, কইবো বুলে, "হে, আমি তার লগে অততা করি, অত বাদ জিনিস করি, আর হে তো আমার লগে খালি বালা ব্যবহার করে।" হে নিজে তার ভুল স্বীকার হে নিজেই করবো। তুমি আমার কথা বুঝো ভাইসাব। তে তো যদি করতা, তে তো ঠিক আছিল, তে তো আরো মায়া করলাম নে। করবা, আল্লায় হেদায়েত দিবা ইনশাআল্লাহ, আল্লায় হেদায়েত দিবা। আমরার নেত ঠিক থাকতো। আমার কথা অইলো ভাইসাব, নেত খানতা ঠিক থাকতো। তুমি যেখান সিদ্ধান্ত লইছো, ই টিভি টাবা দিতায়, কাম না ভাইসাব, ইতা টিভি টাবা দিবার দরকার নাই রে ভাইসাব। তুমি ও যা পারো, তুমার যেতা দিতায়, জাকাত ফাকাত যা আছে তুমার, ওগুন আমরার দেশর গরিব গুরারে দেই দেও, বুঝছো নি কথা? ইনো টিভিত 50 পন, 100 পন দিয়া ডেইলি হেইন হাক মারিছিল, কইলা অমুক পয়সা দিছইন, অমুক পয়সা দিছইন। ই পয়সা ইগুন তুমার গরিবর গেছে যার করি হলটি তুমি কিতা জানো? ইটা তো আমি তো তারা চ্যানেলে খাইলার পয়সা, ও যে হেইখানো বয় তুলে পয়সা, হে খার পয়সা, তে ই তুমার সারা পয়সা যার নি দেশো? আচ্ছা, তুই যে কথা কইছো, ওটার লাগি কইছি, তুমি তুমার খার পয়সা, তে ই তুমার সারা পয়সা যার নি দেশো? আচ্ছা, তুই যে কথা কইছো, ওটার লাগি কইছি, তুমি তুমার দিয়া পাঠাইমু। এই নাম লিস্ট করি করি এই টেকা দিবো বাইট্টা। তে এরা আতে নাতে পাইবো না নি তুমার? শান্তিত তার ভাই বুলে যা, গ্রামর গরিবে গিয়ে পাইছে। আর ই যে ইনো টিভির মাঝে দিবায়, ইনো যে তুমার ই যে গুন দিছো, দেনে একদগে ফার করি, তুমি তো দেখরায়ও না। দেখরায় নি তুমি? আমি দেখিয়া কিতা করতাম বে? তারা তো কর, তারা চ্যারিটি করবো, তারা গরিব গুরারে দিবো বাইট্টা। ওরখান ঠিক আছে। তুমি তো নিজর চউখে তো দেখরায় না। নিজর চউখে তুমি যদি দেখতায়, তে তো ঠিক আছে ভাইসাব। আমার কথা অইলো, ইটা বাদ দেও। ই টিভিটা বাদ ভাইসাব, দেওয়ার দরকার নাই। তুই যে কথা কইরে, তুই যে কথা কইরে, ওই দেখ, 5 বছর থাকি দিরাম না দেশো। এর আগে কিতা আমি দিছি না নি? আমি তো তোরে ফোন করিয়া কইতাম, তারা যে দুশমনি করে, আর যে করে দি গিয়া মাতে, আমরার লগে মাইর লাগায়, আমরার লগে বেজার লাগাইয়া দে, দুশমনি করে, এর লাগি তো আমার খেরা উঠি গেছে বে বাংলাদেশে দি। এর লাগি আমি মনে করছি রে ভাই, যে টিভির চ্যানেলও আছে, নম্বর লেখা আছে, ফোন একটা করিয়া আমার যত দিবার দিলাইলা, তারা হানিফ ভাই কইবো, বুঝছো নি, দোয়া করবো আমার লাগি। তো আমি তো জানি আমি দিছি। বুঝছি, তুমি তো নাম ফুটাইবার লাগি কেন দিতায় না? আল্লাহর ওয়াস্তে দিতায় তো, তুমি তো নাম ফুটাইবার লাগি না ভাইসাব। তুমার তো, তুমি আল্লাহর ওয়াস্তে দিতায়, ইগু তুমার নাম ফুটাইবার লাগি না তো। নাম ফুটাইবার লাগি কইরাম না তো আমি। আমি অকটাউ কইতাম চাইরাম যেনে, ইখানো দিলাইলে বেজাল নাই। বুঝছো নি কথা? তুমি যেখান কইরায়, তুমি যেখান কইরায় বেজাল নাই, এখান বুঝছি, বাট আমার কথা অইলো ভাইসাব, তুমার আতে একটা জিনিস দেওয়া, আর ইনো ফরার আতে একটা জিনিস দেওয়া বেশ কম আছে। ইখান তো নিজে বুঝরায় ভালা কইরা। নিজর আতে দিলে একটা যে জিনিসটা তুমি মনে করো আমার একটা 100% একটা জাগাত গেছে। আর ফরার আতো দিলে মানে হে খাইবো নি না থইবো নি না কিতা কইবো, দায়টা কিন্তু ইয়ে ঘুরাইয়া তুমি। কেনে আল্লায় তো কইছইন না, তুমার তো আত পাও আছে বা, তুমার চউখখান আছে খুলা। তুমি তুমার দেখিয়া দেও না কেনে? দিতায় তুমি ভালা কথা, তুমি দেখিয়া দেও না কেনে? তো আমার কথা অইলো ভাইসাব, ও আমি এই আইমুনে অফের দিন তুমার ঘরো, যেগুন দেওয়ার ওগুন রাখি দিও না, টিভি টাবার দিও না, ওগুন আল্লাহর ওয়াস্তে দিলাইমু নে, আমরা দেশো উঠলাইমু নে, বুঝছো নি কথা? দেশর গরিবে গিয়ে পাউক, দেশর গরিবে গিয়ে পাইলে, জানিমু নে বুলে দেশর গরিবে গিয়ে পাইলো। ও সত্তার বেটায় ফোন করছইন নি গত দিন, ইয়ে ফোন করিয়া কইছইন, "দেওয়া বাতি যাইন তুমরা এই কিছু সাহায্য করি ওরা রোজাত।" কইছে, "চাচা, আচ্ছা, ফায়রা দেখি আমি ভাইসাবর লগে মাতরাম, মাইত্তা পয়সা এগুন দিরাম, পাইবায় নে। তুমরা লিস্ট কইরা নিবায় নে, তুমরা যে কয়েক ঘর আছো, তুমরা নিবায় কি নে?" তো বেটাও খুশি অইছইন হুনিয়া, কইন, "আচ্ছা, তে তো রোজা মাসো খাইমু নে রে বা, রোজা মাসো তারা গরিব গুরা যে খায় ভাইসাব, কার দোয়া কমদি লাগবো, ইতা কইতা পারতায় নায়।" বুঝছো নি কথা? আরে ভাই, এখন আমি চিন্তা করি দেখরাম, তুই যে কথা কইলে রে ভাই, ঠিক আছে, নিজর গুনতে তো নিজরে আমরারে দুঃখ দিছে, বা তোর কথা এখন দিলে বা তার মুখে যদি দোয়া দেয় না ভাইসাব, তার দেখবায় অউ তার আরে দোয়া দিব, তার জানে দোয়া দিব। অটোমেটিক। আমি একটা কইতাম চাইরাম যে তুই যে কথা কইরে রে ভাই, যতউ নিজর চাচার ঘরর ভাইয়াইন্তে, চাচাইন্তে দুশমনি করউক না কেনে, হিংসা করউক না কেনে, আমরা রইলো চ্যারিটি দিবার মালিক। এখন কি তুই যে কথা কইছস, হাছাউ আল্লায় কিবা তাইতারে হেদায়েত দিলাইতা পারইন, অউ চিল্লায়। তাত যে কথা কইছস তুই ঠিক আছে, আর ইবার তে আর জিও করমুনে, আর দিলাইমুনে দেশো। আমরা তো আমরার সাদা মনে দিলাম। এখন মানে তারা ইটা বুঝবো। আমরার তো আমরার ভিতর ঠিক আছে ভাইসাব, মানে তারা তো দিলা। আমার ওটা দুঃখ লাগে রে ভাই, আমার ওটা দুঃখ লাগে রে ভাই। তুই দেখছত না নি আমার লগে কিতা অইয়া গেছে। আমার কত অইলো যে নি, আমরা অত মায়া করি তুমরারে, তুমরা আমরার লগে ইতা করো কেনে? এর লাগি রে ভাই, আমার দেশে দি বুঝছত নি, আমার যে সময় চ্যারিটি উরিটি অয়, আমি অবায়দি দিলাই, এর লাগি দিলাই। ভাই, আজকু যে কথাগুলো তুই কইছত রে ভাই। আমার কথা বুঝছি, বাট আমার কথা অইলো ভাইসাব, দিতায় কেনে ঠিক আছে, দেশর নিজর গরিব গুরা গুরে দিলে, ইগে পাইলে দোয়া দিব। ইনো যে তুমি দিবা চ্যানেলো, তারা খাইলায় অর্ধেক রে বা ভাইসাব, বুঝছো নি? তারার যে ফিস ফাস আছে তুমার, অউ চ্যানেলর ভাড়া, অউ যে মাতলো তার ভাড়া, ইতা হকলতা মিলাইয়া ইখান থাকি কমে না নি পয়সাটা? পয়সা দেয় তারা, ইতা তো আর আমি বুঝি না বে, ইতা তো আর আমি বুঝি না, ইতা তো বুঝি না, জানি না, 100 বন দিয়া বইতা, তুমি তো দেখাত নাই, আমার 100 বন গেল না, গেল না। না, ঠিক আছে রে ভাই, তোর কথা ইবার, মানে ইবার দেশে দিও দিলাইমুনে না কিতা? দেশে দি দিলে তুমি অউ কথা কইরো, ইফতার কইরো একদিন আইও, ইয়ে। অত বাতি তুই আইস, তুই ফুরুতাইন তোর বউটো লইয়া আইস, আমার অফর দিন। আইলে তে আর জিও করমুনে, হনো বইয়া লিস্ট করলিমুনে। ওকে, ওকে ভাইসাব, তো ঠিক আছে, যাও তে আর রাখি দিও নে। ওকে, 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 আসসালামু আলাইকুম। ওকে।